반갑습니다. 신정호 시장입니다. 오늘은 그 2014년식 벤츠 SLK 200이에요. 이 차량이 거기 이제 동탄에서 그 오셨는데 그 유튜브 보고 오신 게 아니라 그 이제 뭐 벤츠 동호회 그런 데서 이제 소개로 이제 해서 이제 오신 것 같아요. 그래가지고 일단 지금 이제 하체 쪽에서 소음이 나신다고 오셨는데 예약을 하셔서 일단 소음이 그 이제 전에 이제 브레이크 로터랑 뭐 패드 그거를 받고 나서부터 소음이 나셨다고 하는데 일단 제가 이제 그 테스트를 할 거예요. 왜냐하면 일단 브레이크 로터하고 패드를 바꾸고 나서부터 소음이 나신다고 하니까 일단 거기를 집중적으로 먼저 점검해보고 그 다음에 거기에 문제 없다면 한 개를 이제 점검하는데 그전에도 뭐 이제 여기 뭐 부품을 이것저것 다 교환을 많이 하셨나봐요. 일단은 제가 소리를 들려드릴 테니까 한번 이제 소리 어떠서 궁금하잖아요. 일단 제가 심전을 해볼 테니까 소리 한번 들려보고 그 다음에 이제 어떻게 작업을 할지 그것도 제가 한번 설명해 드릴게요. 일단 심전을 해보겠습니다. 지금 이제 시운전 코스 왔거든요. 이렇게 보시면 비포 전도로 그 도로면이 안 좋은 데 쪽으로 가서 창문을 내릴 거예요. 운전석 쪽에서 소리 났으니까 들어보자고요. 지금 나는 딸그라 지금 운전석 쪽에서만 나고 조수석 쪽에 소리가 안 나요. 안 나고 일단은 이 고객님께서 브레이크 로터하고 패드를 바꾸고 나서부터 소음이 나셨다고 하니까 그쪽에 문제였는지 제가 한번 테스트 해볼게요. 그 브레이크 패드가 물려 있으면 소리가 안 나면 이제 패드 쪽에 문제 있는 거고, 만약에 소리가 계속 난다면 패드는 문제 없는 거예요. 제가 왼발을 그 브레이크를 살짝 밟으면서 악셀 밑에 보시면 이렇게 악셀을 이제 하면서 출발하는 거예요. 지금요. 제가 지금 브레이크 살짝 밟으면서 가고 있어요. 지금요. 소리 나니까 요건 패드 쪽에 브레이크 계통에 문제 없다, 그렇게 보시면 되고, 이제 또 이제 세 번째 점검할 것은 여기 이제 기아가 이제 물려있는 상태에서 그때도 이제 소음이 나는지 그렇게 확인해 봐야 돼요. 왜냐면 미션 자체에서 이빨 사이 때문에 날 수 있기 때문에. 보시면 지금 제 중립이에요. 지금 중립에도 지금 소음이 나고 있죠. 그러면 미션도 문제가 아니다. 그러면 답은 찾아야 된다. 자, 그러면 정비 샵에 가서 찾아보겠습니다. 어디가 문제인지. 일단은 이제 의심가는 쪽 운전석 쪽 앞에요. 그 위주로 찾아볼게요. 지금 이제 제가 시운전 갔다 왔더니 그 운전석 쪽 이쪽에서 소음이 났어요. 그래가지고 제가 이제 점검을 하는데 이렇게 보시면 일단은 소리를 나게 이렇게 또 위치를 맞춰놨거든요. 이렇게 보시면 여기는 이제 그 고무로 안 된 상태고, 그리고 이 고무를 다시 뺄 거예요. 빼기 전에 보시면 할때 링크 있잖아요. 여기를 움직여 보면 보시면 유격이 지금 없어요. 근데 다시 고무를 뺄 거예요. 잠시만요. 이렇게 빼서 다시 내리고, 이 상태에서 여기 들으시죠? 이 링크 지금 이제 제가 고무를 위에
밑에다가 받쳐놓고서 위아래 올렸을 때 유격이 없었는데 지금 이제 고문 빼고 나니까 이렇게 소리가 나요. 이렇게 들리시죠? 그러면 바브 그리고 링크, 그러니까 링크가 이제 풀렸거나 아니면 그 자체가 이제 문제가 있거나 둘 중 하나인데, 요거는 제가 옆에 리프트 띄워서 거기 유격이 있는지 풀렸는지 그거를 한번 점검을 해봐야 될 것 같아요. 일단은 제가 차량을 띄워서 그 링크 쪽 위쪽 한번 확인해 볼게요. 이렇게 보시면 패드하고 브레이크 로터를 이제 교환하셨고, 지금 이제 하체 할때 링크도 교환하셨어요, 이것저것. 근데 아까 제가 이제 소리를 나게 그 타이어 밑으로 해서 그 위치를 소리 나게 만들었거든, 아까 전에 리프트 올랐을 때. 근데 지금 이 상태에서는 할 때 링크가 유격이 없어요. 네? 그래가지고 아마 그 딴 데 업체에 가셔가지고 점검 받으셔도 유격이 없기 때문에 링크도 문제가 없다 그렇게 생각할 수 있는데, 저는 아까 소리 나게 했기 때문에 그래가지고 보시면 지금 이제 할 때 링크는 꽉 조여져 있는 상태인데 한번 돌려볼게요. 돌아가죠. 지금 허당이죠. 답은 요 할 때 링크가 풀려 있거나 아니 풀려 있어서 소음이 났다 그렇게 보시면 되는데, 이게 더 조여지면 괜찮은데 안 조여지면 바꿔야 돼요. 일단 제가 한번 이거 조여 보고서 한번 해볼게요. 지금 제가 조여놨어요. 아까는 살짝만 이렇게 돌려도 이렇게 돌아갔었는데 지금 이제 안 돌아가죠. 네? 힘 받고 있어요. 일단 요거 이제 조였으니까 제가 한번 시운전 해보겠습니다. 조립을 다 하고선 아까 시운전 코스 왔어요. 저기 비포장도로. 자, 창문 내려볼게요. 운전석 쪽에서 소음 났었는데 아까 제가 볼트만 지금 조인 상태예요. 조용하고 차가 오네. 이 고객님께서 지금 두 군데를 지금 점검 받으셨는데 지금 원인이 안 나가지고 벤츠 동호회에서 저를 소개를 해주셔가지고 이제 오셨는데, 일단은 제가 점검해 보니까 볼트가 풀려 있어서 그것만 지금 조인 상태예요. 그리고 지금 소리가 지금 안 나고 있어요. 그리고 이제 제가 소리가 알고 있어도 뭐 딴 거 같이 잡는 게 아니라 저는 딱 이렇게 문제 있는 것만 작업을 진행하고 있기 때문에 아마 오신 분들은 아실 거예요, 제 성격을. 뭐 소리를 웬만한 거 다 알고 있다 해서 뭐 이것저것 다 뭐 교환하는 게 아니기 때문에 딱 문제 있는 거 이렇게 풀려 있으면 쪼이고 그런 스타일이니까 그렇게 알고 계시면 돼요. 일단 지금 고객님 이제 기다리고 계셔가지고 아마 소리 딱 잡혔다고 하면 이제 무지 좋아하시고요. 잡았습니다. 일단 가서 마무리 인사하겠습니다. 지금 이제 시운전 갔다 왔더니 소음이 잡았어요. 소음이 없고, 이 차량 고객님께서는 지금 이제 두 군데를 가셨는데 지금 이제 여기저기 아마 다 점검을 해봤을 거예요. 근데 제가 뭐 어떻게 이렇게 막 잡는 게 아니라 아까 이제 타이어를 이제 고무 받쳐가지고 소리가 날 수 있는 그 위치에다가 맞춰놔서 그렇게 해가지고 이제 그 유격이 있는 게 눈에 딱 들어와가지고 그렇게 해서 찾아가 들었거든요. 그래가지고 만약에 제가 이제 이거를 알고도 또 딴 거로 부품을 교환하면서 작업을 했다 그러면 완전 그 사기꾼이죠. 그럼 그렇게 정비를 이제 안 하기 때문에 그래가지고 아마 멀리서도 이제 많이 오시는 것 같아요. 그래가지고 이 고객님께서는 이제 그 유튜브가 아닌 저거 벤츠 동호회 그쪽에서 이제 소개를 해주셨나 봐요. 그렇게 오셨는데 그래도 가까운 동탄에 계셔가지고 그나마 이제 이렇게 오셔가지고 소리 딱 잡히셔가지고 많이 좋아하실 거예요, 고객님. 일단 이렇게 해가지고 그 하체 소음 문제도 있지만 그 나사가 볼트나 뭐 나사가 풀려가지고 그럴 수 있으니까 요거는 제일 중요한 거는 이제 한 번씩 다 쪼여보고 이렇게 해가지고 이제 소리가 진짜 안 잡히기 때문에 이제 교환하셔야 되는데,
일단은 첫째가 이제 볼트하고 너트를 한 번씩 조금 이제 잡을 수 있다 이렇게 보시면 돼요. 운전하실 때 꼭 안전운전 잊지 마시고 구독과 좋아요 꼭 부탁드리고 다음 영상 때 또 뵙겠습니다. 감사합니다.